사람은 혼가지만 졸려 보람이 된다. 또 하나 그게 무시가가 되었더니 좌중한 최고가 됨인데 저 위로 솟아올라지는 니 무산 땅바닥을 쳐다보느니 보는 눈을 혹곤 높여보라. 너 눈엔 막 쇼그일 터줌마. 넌 여자를 사귀어 본 적도 없네. 너도 언젠가 사랑하는 여자가 생기면 이 정신이 이 도라산 대울 때도 이 신당이. 넌 여자로 사랑하는 여자가 생기면 이 도라산 대울 때도 이 신당이.